మ్యూట్ లో ఉంటారా? హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతం క్లాస్ లో మనము 4వ స్కందంలోని 11వ అధ్యాయము యుద్ధమును నిలుపుమని స్వయంభువ మనువు ధ్రువునికి బోధించుట, ఇందులో నిన్నటి క్లాసులో మొదటి శ్లోకాన్ని మనము చూసినటువంటిది. ఈరోజు 2 మరియు 3వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను చూద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము 2వ శ్లోకము. సందీయమానయేతస్మిన్ సందీయమానయేతస్మిన్ మాయా గుహ్యక నిర్మితాః. మాయా గుహ్యక నిర్మితాః. మాయా గుహ్యక నిర్మితాః. క్షిప్రం వినేషుర్విదురా. క్షిప్రం వినేషు విదురా. క్షిప్రం వినేషుర్విదురా. క్లేశాజ్ఞానోదయేయతా. క్లేశాజ్ఞానోదయేయతా. క్లేశాజ్ఞానోదయేయతా.
జ్ఞానోదయేయదా సందీయమాన ఏతస్మిన్ మాయా గుహ్యక నిర్మితాః సందీయమానయేతస్మిన్ మాయా గుహ్యనిర్మితాః సందీయమాన ఏతస్మిన్ మాయా గుహ్యక నిర్మితాః సందీయమానయేతస్మిన్ మాయా గుహ్యనిర్మితాః క్షిప్రం వినేషుర్విదురా క్లేశాజ్ఞానోదయేయత క్షిప్రం విదురా క్లేశాజ్ఞానోదయేయదా క్షిప్రం వినేషుర్విదురా క్లేశాజ్ఞానోదయేయత క్షిప్రం వినేషుర్విదురా క్లేశాజ్ఞానోదయేయదా హరే కృష్ణ. సో చంద్రావతి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. సందీయమాన ఏతస్మిన్ మాయా గుహ్యక నిర్మితాః క్షిప్రం వినేషుర్విదురా క్లేశాజ్ఞానోదయే యథా. సిహెచ్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. సందీయమానయతస్మిన్ మాయా గుహ్యక నిర్మితాః క్షిప్రం వినేషుర్విధుర క్లేశజ్ఞానోదయే యథా. భాస్కరయ్య ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సందీయమాన ఏతస్మిన్ మాయా గుహ్యక నిర్మితాః క్షిప్రం విన్వేశ్వర విదుర క్లేశా జ్ఞానోదయే యథా. హరే కృష్ణ. కోటేశ్వరి మాతాజీ. కోటేశ్వరి మాతాజీ. హరే కృష్ణ గురుజీ. సందీయమానయేతస్మిన్ మాయా గుహ్యక నిర్మితాః క్షిప్రం వినేషుర్విదురా క్లేశా జ్ఞానోదయే యథా. హరే కృష్ణ గురుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావం, భాష్యం చూద్దాము. సందీయమానే, సందీయమానే సంధించినంతనే, సంధించినంతనే ఏతస్మిన్ ఏతస్మిన్ ఆ నారాయణాస్త్రమును ఆ నారాయణాస్త్రమును మాయాః మాయా మాయా గుహ్యక నిర్మితాః గుహ్యక నిర్మితాః యక్ష నిర్మితమగు నిర్మితమగు క్షిప్రం క్షిప్రం శీఘ్రమే శీఘ్రమే వినేషుః వినేషుః నశించెను నశించెను విదురా విదురా ఓ విదురా ఓ విదురా క్లేశాః క్లేశాః మాయామయమగు క్లేశములు మాయామయమగు క్లేశములు సుఖములు సుఖములు జ్ఞాన ఉదయే జ్ఞానోదయే జ్ఞానోదయము కలిగినంతట యథా యథా వలే. వలే. హరే కృష్ణ. భావము. ఆత్మజ్ఞానము కలిగినంతననే ఆత్మజ్ఞానం కలిగినంతనే సమస్త భౌతిక క్లేశములు సమస్త భౌతిక క్లేశములు సుఖములు సుఖములు అంతమొందినట్లుగా ధ్రువుడు నారాయణాస్త్రమును సంధించినంతనే
యక్ష నిర్మితమగు యక్ష నిర్మితమగు నిర్మితమగు మాయ మాయ శీఘ్రమే నశించెను. శీఘ్రమే నశించెను. హరే కృష్ణ. భాష్యం. శ్రీకృష్ణుడు సూర్యుని వంటి వాడు. మాయ అంటే శ్రీకృష్ణుని మాయాశక్తి అంధకారము వంటిది. అంధకారం అనగా వెలుగు లేకపోవుటయని భావము. అదే విధంగా మాయ అనగా కృష్ణ భక్తి భావన లేకపోవుటయని అర్థము. కృష్ణ భక్తి భావన మాయ అనునవి ఎల్లప్పుడూ పక్కపక్కనే ఉండునట్టివి. కృష్ణ భక్తి జాగృతమైనంతనే మాయామయమగు భౌతిక సుఖదుఖములు అంతమొందగలవు. మాయామేతాం తరంతితే నిరంతరము మహామంత్ర జప కీర్తనలు మనలను మాయ నుండి దూరముగా ఉంచగలవు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము 3వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తస్యాశాస్త్రం ధనుషి ప్రయుంచతః శాస్త్రం ధనుషి ప్రయుంచతః తస్యాశాస్త్రం ధనుషి ప్రయుంజతః శాస్త్రం ధనుషి ప్రయుంచతః తస్యాశాస్త్రం ధనుషి ప్రయుంజతః శాస్త్రం ధనుషి ప్రయుంచతః సువర్ణ పుంకా కలహంసవాససః సువర్ణ కలహంసవాససః సువర్ణ పుంకా కలహంసవాససః కలహంసవాససః సువర్ణ పుంకా కలహంసవాససః సువర్ణ కలహంసవాససః వినుసృతా ఆవి విశుర్ద్విషద్బలం వినిసృతా అవివిసృర్విషద్బలం వినిసృతా ఆవి విశుర్ద్విషద్బలం వినిసృతా అవివిసృర్విషద్బలం వినిసృతా ఆవి విశుర్ద్విషబలం వినిసృతా అవివిసృర్విషద్బలం యథా వనం భీమరవా శిఖండినః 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 తస్యాశాస్త్రం ధనుషి ప్రయుంజతః సువర్ణ పుంకా కలహంసవాససః శాస్త్రం ధనుషి ప్రయుంజతః కలహంసవాససః తస్యాశాస్త్రం ధనుషి ప్రయుంజతః సువర్ణ పుంకా కలహంసవాససః శాస్త్రం ధనుషి ప్రయుంజతః సువర్ణ కలహంసవాససః వినిసృతా ఆవి విశుర్ద్విషద్బలం
यथा वनं भीमरवा शिखण्डिनः विनिस्पृता आविविसुर्द्विषबलं यदा वनं भीमरवाशिखण्डिनः विनुसृता आविविशुद्विषद्बलं यथा वनं भीमरवा शिखण्डिनः विनिस्पृता आविविसुर्द्विषबलं यदा वनं भीमरवाशिखण्डिनः हरे कृष्ण उत्तम श्लोकम तस्याशास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्का कलहंसवाससः विनिसृता आविविशुर्द्विषद्बलं यथा वनं भीमरवा शिखण्डिनः तस्यास्तास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्खकलहंसवाससः विनिस्पृता आविविसुर्द्विषबलं यदा वनं भीमरवाशिखण्डिनः हरे कृष्ण नागरत्नम माताजी चामुंडेश्वरी माताजी हरे कृष्ण प्रभु जी प्रणामाल प्रभु जी तस्या शास्त्रं धनुष्य प्रयुञ्जतः सुवर्णपुङ्खा कलहंसवाससः विनिसृता आविविशुर्ष्यद्बलं यथा वनं भीमरवाशिखण्डिनः ధన్యవాదాలు ప్రభు. हरे कृष्ण प्रभु प्रणमामि तस्याशास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्खा कलहंसवाससः विनिसृता विशुर्विषद्बलं यथा वनं भीमरवासिकण्डिनः. हरे कृष्ण प्रभु. श्रीनिवास सेविका माताजी वसंतबाई माताजी हरे कृष्ण प्रभुजी प्रणामाल प्रभुजी तस्याशास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्खः कलहंसवाससः विनिस्पृता विशुर्विदश्चद्बलं यथा वनं भीमरवाः शिखण्डिनः. ధన్యవాదాలు. हरे कृष्ण प्रभु जी प्रणामालु तस्याशास्त्रं धनुषिता प्रयुञ्जतः सुवर्णपुङ्खा कलहंसवाससः विशिश्रुता अविविशुद्विषद्बलं यथा वनं भीमरवाशिखण्डिनः. हरे कृष्ण प्रभु जी. वेंकट नरसिंहदास प्रभु शशिकला माताजी हरे कृष्ण प्रभु जी तस्याशास्त्रं धनुषि प्रयुञ्जितः सुवर्णपुङ्खा कलहंसवाससः विनिस्पृता अविविशुर्विषद्बला यथा वनं भीमरवाशिखण्डिनः. हरे कृष्ण प्रभु. हरे कृष्ण प्रभु जी तस्याशास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्खा कलहंसवाससः विनिसृता अविविशुर्द्विषद्बलं यदा वनं भीमरवाः शिखण्डिनः. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. हरे कृष्ण नीरजा माताजी माधवी नीलप माताजी गिरिजा माताजी हरे कृष्ण प्रभुजी प्रणमाल तस्याशास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्खा कलहंसवाससः विनिसृता आविविशुर्द्विषद्बलं यथा वनं भीमवराशिखण्डिनः. ధన్యవాదాలు. हरे कृष्ण प्रभु तस्याशास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्खा कलहंसवाससः विनिसृता आविविशुर्द्विषद्बलं यथा वनं भीमरवासिखण्डिनः.
హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తస్య శాస్త్రం ధనుషి ప్రయుంజతః సువర్ణ పుంఖాః కలహంసవాససః వినిస్తృతా వివిశుర్విషద్బలం యథా వనం భీమరవా శిఖండినః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యం. ఓకే, భావము చూద్దాము. హరే కృష్ణ. తస్య ధ్రువుడు, ఆర్ష అస్త్రం, నారాయణ ఋషి దత్తమగు అస్త్రమును, ధనుషి ధనస్సున ప్రయుంజతః అందించినప్పుడు, సువర్ణ పుంకాః బంగారు పిడి కలిగిన, కలహంస వాససః కలహంస రెక్కల వంటి ఈకలతో, వినిసృతాః బయల్వెడలినవి, అవివిషుః ప్రవేశించెను, విషత్ బలం శత్రు సైన్యమునకు, యథా వలే వనమున భీమరవాః గొప్ప నాదము చేయుచు, శిఖండినః నెమళ్ళు. కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. నారాయణ ఋషి నిర్మితమగు అస్త్రమును ధ్రువుడు సంధించినంతనే బంగారు పిడి కలిగినవి, కలహంస రెక్కల వంటి ఈకలు కలిగినవి అయిన బాణములు దాని నుండి బయల్వెడలినవి, భీకరముగా అరుచుచు నెమళ్ళు వనమున ప్రవేశించినట్లు అవి భీకర శబ్దముతో శత్రు సైన్యమున ప్రవేశించినవి. శ్రీకృష్ణ. జగద్గురు శ్రీల ప్రపాద్ కి జై. సో ఇది ఈరోజు ఈ శ్లోకములకు శ్రీల ప్రభుపాదుల వారి యొక్క భావము, రెండో శ్లోకానికి భాష్యం కూడా ఇవ్వబడినటువంటిది. హరే కృష్ణ. ప్రభుజీ వినిపిస్తుంది కదా క్లియర్ గానే? బాగుంది ప్రభుజీ, క్లియర్ గా ఉంది. ఓకే. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చాపి
శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం దేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण। సో ఈ 11వ అధ్యాయంలో మనకి ఆ మైత్రేయముని ఇంకా కొనసాగిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. విదురుడితో ఆయన మరి ఆ ధ్రువుడు వనరించినటువంటి యుద్ధాన్ని గురించి చెప్తూ ఉన్నటువంటిది కొనసాగింపుగా ఆ మైత్రేయముని ఇంకా విదురుడితో చెప్తూ ఉన్నాడు. ఓ విదురా, ఎందుకంటే ఆ యుద్ధం చేస్తూ ఉన్నటువంటి సందర్భంలో మరి మాయా మహులైనటువంటి ఆ యక్షులు మాయా ప్రళయంలాగా సృష్టించినటువంటి దానికి చూసినటువంటి మునులు మరి ఆ ధ్రువుణ్ణి, ఎందుకంటే యక్షులు ఎంతో క్రూర స్వభావం కలిగినటువంటి వారు, ఆసురీ మాయ కలిగినటువంటి వారు, మరి ఆ విధంగా కొంతకాలము ఆ ధ్రువుణ్ణి ఆ మాయచే వాళ్ళు చుట్టివేయబడినటువంటి సందర్భంలో మరి అది తెలుసుకున్నటువంటి మునులు అక్కడికి వచ్చి ఆ ధ్రువుణ్ణికి మంగళంగా అంటే మరి ఆయనని ఉత్తేజపరిచే విధంగా ఆయనకు భగవంతుని యొక్క రక్షణ ఉంటుంది అని చెప్పడము. సో ఆ విధంగా ఎప్పుడైతే మునులు ఆ భగవంతుడు ఎల్లప్పుడూ రక్షణగా ఉంటాడు, భగవన్నామం భక్తియుత సేవలో నెలకొనేటువంటి వాళ్ళని అని చెప్పడము, ఎవరైతే శ్రవణ కీర్తనాదులు చేస్తూ ఉంటారో అటువంటి జనులు భయంకరమైనటువంటి జన్మ మృత్యు పరంపరల నుండి బయటపడతారు అని ఆ మునులు చెప్పగా, మరి భక్తార్తి హరుడు అయినటువంటి ఆ భగవానుడు అంటే ఆ శారజ్ఞ ధన్వుడు, శారజ్ఞ అనేటువంటి ధనుసును ధరించినటువంటి వాడు మరి శత్రువులను, నీ యొక్క శత్రువులను సంహరించుగాక అంటూ వాళ్ళు ఎప్పుడైతే ఆ విధంగా దీవించారో మునులు, ఇక ధ్రువుడు నారాయణ అస్త్రాన్ని సంధించాడు అని విదురుడితో మైత్రేయముని చెప్తూ ఉన్నటువంటి అంశము. ఎప్పుడైతే నారాయణాస్త్రాన్ని సంధించాడో, ఇంతకుముందు చెప్పండి ఎందుకు నారాయణాస్త్రము అనేటువంటిది అంతకుముందు కూడా మన శ్లోకంలో భాషలో శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటిది. ఎవడు కూడా భగవంతుని యొక్క ఆ దైవీమాయను దాటడం అనేటువంటిది అసాధ్యము.
అది మాయ అయినా ఆధ్యాత్మికమైన, అంటే భౌతికమైనటువంటిదైనా ఆధ్యాత్మికమైనటువంటిదైనా స్వతహాగా ఎవడు కూడా తనకు తానుగా ఆ భగవంతుని యొక్క మాయా బంధనాల నుండి పడడు. కానీ ఎప్పుడైతే ఆ భగవంతునికి శరణాగతులు అవుతారో వాటన్నిటి నుండి కూడా బయటపడతారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ సందర్భంగానే ఇక్కడ మరి ఆ భగవంతుని భక్తుడైనటువంటి ధ్రువుడు ఆ నారాయణాస్త్రాన్ని సంధించడము. సో ఎప్పుడైతే ఇక ఆ నారాయణాస్త్రాన్ని సంధించాడో ఇక్కడ చెప్తున్నారు, సందీయమాన ఏతస్మిన్ మాయా గుహ్యక నిర్మితాః క్షిప్రం వినేషుర్విదుర క్లేశాజ్ఞానోదయేయతా. సో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది సందీయమానే, ఎప్పుడైతే ధ్రువుడు ఆ నారాయణాస్త్రాన్ని సంధించాడో, ఏతస్మిన్ సందీయమాన ఏతస్మిన్, ఎప్పుడైతే ధ్రువుడు ఆ నారాయణాస్త్రమును సంధించాడో, సంధించగానే మాయా గుహ్యక నిర్మితాః. సో ఇక్కడ గుహ్యక నిర్మిత అంటే ఆ యక్షుల చేత ఏర్పాటు చేయబడినటువంటి మాయ అంతా కూడా క్షిప్రం వినేషుర్విదురా. క్షిప్రం అంటే శీఘ్రమే. ఎప్పుడైతే ధ్రువుడు నారాయణాస్త్రాన్ని సంధించాడో, ఆ నారాయణాస్త్రాన్ని సంధించగానే ఆ యక్షులు ఏదైతే నిర్మించారో మాయ, ఆ మాయ ద్వారా అన్ని వైపుల నుండి, పైనుండి పర్వతము, అలాగే సముద్రము మీదికి పెద్ద పెద్ద భయంకరమైనటువంటి అలలతో వస్తూ ఉన్నట్లుగా ఎలాగైతే మాయను వాళ్ళు సృష్టించారో, ఆ మాయ అంతా కూడా క్షిప్రం వినేషుర్విదురా క్లేశాజ్ఞానోదయేయతా. సో ఎప్పుడైతే భక్తుడికి జ్ఞానోదయం అవుతుందో, జ్ఞానోదయం కలగానే అతడికి కలిగేటువంటి మాయామయమైనటువంటి క్లేశాలు, సుఖాలు అన్నీ కూడా తొలగిపోతాయి. అదే మాదిరిగా అంటే ఒక భక్తుడికి జ్ఞానోదయం కాగానే అతనిలో ఉండేటువంటి ఆ మాయామయమైనటువంటి క్లేశాలు, సుఖాలు అన్నీ కూడా ఎలాగైతే తొలగిపోతాయో, అదే మాదిరిగా ధ్రువుడు నారాయణాస్త్రమును సంధించగానే ఆ యక్ష నిర్మితమైనటువంటి మాయ అంతా కూడా శీఘ్రమే నశించిపోయినది అని చెప్తున్నారు. సో అంతకుముందు వర్ణించినట్లుగా అంతకుముందు అధ్యాయంలో వాళ్ళు ఏర్పాటు చేసినటువంటి మాయ ఎలాంటి మాయో చూసాం మనం అంతకు ముందు. ఏంటి, వర్షం రావడము, ఆ వర్షంలో రక్తము, శ్లేషము, చీము, మలము, మూత్రాలు, అలాగే తలలు లేనటువంటి మొండాలు, ఆకాశంలో నుండి పెద్ద పర్వతము, అన్ని వైపుల నుండి రాళ్ళు, బల్యాలు, గదలు, అలాగే మత్తగజాలు, సింహాల గుంపులు, వాటితో పాటుగా క్రోధ నయనాలను కలిగినటువంటి పెద్ద పెద్ద సర్పాలు అన్నీ కూడా తనను మింగివేయుచున్నవా అన్నట్లుగా రావడము. అదేవిధంగా సముద్రము ప్రళయ సమయంలో ఉప్పొంగినట్లుగా ఉప్పొంగుతూ రావడం అన్నీ కూడా ఆ యక్షులు సృష్టించినటువంటి మాయ. కానీ ఎప్పుడైతే దైవీ శక్తిని ఆశ్రయించి నారాయణాస్త్రం, అది దైవతత్వంగా చెప్పబడేటువంటి నారాయణాస్త్రం, ఇక్కడ అది శ్రీమన్నారాయణుడి యొక్క శక్తి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ నివారణోపాయము ఒక శరణాగతి ఇక్కడ. సో కాబట్టి మరి ఎప్పుడైతే ఆ ధ్రువుడు నారాయణాస్త్రాన్ని సంధించాడో వెంటనే మరి ఇక్కడ మాయావాదులుగా ఉన్నటువంటి, క్రూరులైనటువంటి, ఆసురీ స్వభావాలు కొంత కలిగి ఉన్నటువంటి యక్షులు నిర్మించినటువంటి మాయ అంతా కూడా
ఆ యక్ష నిర్మితమైనటువంటి మాయ అంతా కూడా శీఘ్రంగానే నశించిపోయినది అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ ముఖ్యంగా మనకి శ్రీకృష్ణుడు సూర్యుని వంటివాడు, మాయ అంధకారము వంటిది అంటూ మనకి చైతన్య చరితామృతము మధ్యలీలలో ఉన్నటువంటి ఒక శ్లోకాన్ని ఇక్కడ మనకి చైతన్య చరితామృతంలో ప్రసిద్ధమైనటువంటి శ్లోకం మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. కృష్ణ సూర్య సమ మాయా హయ అంధకార యహాన్ కృష్ణ తహాన్ నహి మాయార అధికార అంటూ చెప్తూ ఉన్నటువంటి శ్లోకం. ఇది మనకి చైతన్య చరితామృతంలో చెప్పబడుతుంది. కృష్ణ సూర్య సమ మాయ అంధకార అంటూ చెప్తుంటారు. అంటే శ్రీకృష్ణుడు సూర్యుని వంటి వాడు, సూర్యుడు లాగాను మాయ అనేటువంటిది ఆ కృష్ణుడి యొక్క మాయశక్తి మళ్ళీ ఇక్కడ. సో అది అంధకారము వంటిది అని చెప్తూ ఉన్నటువంటిది. సో కృష్ణుడు సూర్యుని వలె ప్రకాశవంతుడు, మాయ అంధకారం లాంటిది. ఎక్కడ కృష్ణుడు ఉంటాడో అక్కడ మాయకు అధికారం లేదు. అదే ఇక్కడ చెప్పబడుతున్నటువంటి శ్లోకం చైతన్య చరితం. కృష్ణ సూర్య సమ మాయ హయ అంధకార యహాన్ కృష్ణ తహాన్ నహి మాయార అధికార. ఈ మాయకు అధికారం ఉండదు. ఎక్కడైతే కృష్ణుడు ఉంటాడో అక్కడ మాయకు అధికారము ఉండదు అని చెప్పబడుతుంది. మరి ఎప్పుడైతే మరి ధ్రువుడు ఆధ్యాత్మిక స్వభావము కలిగినటువంటి దైవీ సంబంధంతో ఉన్నటువంటి అంశం ఇక్కడ మనకి తత్వం చూస్తే నారాయణాస్త్రం దైవీ సంబంధమైనటువంటిది. సో మరి ఆ నారాయణుడు ఇవ్వబడినటువంటి అస్త్రం కనుక అది దైవీ సంబంధం కలిగినటువంటిది. అటువంటి దైవీ సంబంధం కలిగినటువంటి అంటే ఇక్కడ ఏంటి, సాక్షాత్తు ఆ భగవంతుడే అన్నట్టు. ఎప్పుడైతే నారాయణాస్త్రం ఉపయోగించబడిందో ఆ మాయ అంతా కూడా పటాపంచలైపోయింది శీఘ్రమే అని చెప్పబడుతూ ఉన్నటువంటి అంశము మనకి ఇక్కడ. సో కాబట్టి ఇక్కడ మనము ఈ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, కృష్ణుడు సూర్యుని వంటి వాడు, మాయ అంధకారము వంటిది. అంధకారం అనగా వెలుగు లేకపోవుట అని భావము. అదేవిధంగా మాయ అంటే కృష్ణ భక్తి లేకపోవుట. ఎవరైతే అభక్త భావనలో ఉంటారో, కృష్ణ చైతన్యంలో నిమగ్నం అవ్వకుండా ఉంటారో వాళ్ళలో అంధకారము ఉంటుంది అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో ఎందుకంటే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది మాయ యహ అంధకార. మాయ ఎక్కడైతే ఉంటుందో అక్కడ అంధకారం ఉంటుంది. మాయ ఎక్కడ ఉంటుంది అంటే ఏంటి, ఇక్కడ కృష్ణ భక్తి ఎక్కడ లేకపోతే అక్కడ అజ్ఞానులుగా ఉన్నటువంటి వాళ్ళు చెప్తున్నారు. సో కాబట్టి కృష్ణ భక్తి భావనలో లేదా కృష్ణ చైతన్యంలో లేకపోతే అంధకారంలో ఉన్నట్లే. అందుకే ఎలాగైతే వెలుగు నీడలు, వెలుతురు చీకట్లు పక్కపక్కనే ఉన్నట్టు, వెలుతురు లేదంటే చీకటి ఉన్నట్టు అర్థం కదా. అలాగే చీకటి ఉంది అంటే వెలుతురు లేనట్టు. సో కనుక ఇక్కడ మనకి ఎలాగైతే వెలుతురు చీకటి పక్కపక్కనే ఉంటాయో ఇక్కడ కూడా కృష్ణ భక్తి భావన మరియు కృష్ణ భక్తి భావనలో లేకపోవడం అంటే మాయ అనేటువంటి రెండు కూడా ఎల్లప్పుడూ పక్కపక్కనే ఉన్నవి అని చెప్తారు. అంటే కృష్ణ భక్తి భావనలో మనం ఉన్నాం అనుకోండి, మాయ మనలో ఉండదు. లేదా కృష్ణ భక్తి భావనలో మనం లేవనుకోండి, మాయ మనలో ఉంటుంది. అది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో కాబట్టి కృష్ణ భక్తి జాగృతమైనంతనే మాయామయమైనటువంటి భౌతిక ఈ సుఖాలు దుఃఖాలు అన్నీ కూడా అంతమొందగలవు అని చెప్తూ ఉన్నటువంటిది. సో మరి ఎందుకంటే చీకటి ఎప్పుడైతే సూర్యుడు ఉదయిస్తాడో, సూర్యుడు ఉదయించగానే చీకటి తనంతట తానే స్వయంగా తొలగిపోతుంది. చీకటిని మనం విడిగా తొలగించాల్సిన అవసరం లేదు సూర్యోదయం అయితే. అదే మాదిరిగా మన హృదయాలలో కృష్ణ చైతన్యము ఉదయించిందనుకోండి, సో
అంటే కృష్ణ భక్తి భావనలో మనం నిమగ్నమై ఉన్నట్లయితే అజ్ఞానము, భయము, మోహము అనేటువంటి ఈ మాయా సంబంధమైనటువంటి విషయాలు, అజ్ఞానము, భయము, మోహము అనేటువంటి ఇవన్నీ కూడా స్వయంగా వాటంతట అవే బయటికి వెళ్ళిపోతాయి అని చెప్తున్నారు. ఎలాగైతే సూర్యోదయం కాగానే, సూర్యుడు ఉదయించగానే చీకటి తనంతట అదే స్వయంగా తొలగిపోతూ ఉందో, ఎప్పుడైతే మనలో కృష్ణ భక్తి భావనను పెంపొందించుకుంటామో, మరి ఆ కృష్ణ భక్తి భావనను పెంపొందించుకోవడానికి మనకి చెప్పబడినటువంటివి నామ సంకీర్తనము, శ్రవణము, సాధు సత్సంగము ఇవి చేస్తూ ఉండాలి. నిరంతరము ఆ హరినామ జపం చేస్తూ, అలాగే భగవద్గీత, భాగవతం ప్రవచనాలు శ్రవణం చేస్తూ, వీలైనంతగా భక్తుల యొక్క సాంగత్వంలో ఉంటూ ఉన్నట్లయితే ఈ కృష్ణ భక్తి భావన పెంపొందుతూ ఉంటుంది. ఎప్పుడైతే కృష్ణ భక్తి భావన పెంపొందుతుందో, పెరుగుతుందో, కృష్ణ భక్తి భావన కలుగుతుందో, మనలో ఉండేటువంటి ఈ మాయ ఏంటి, అజ్ఞానము, భయము, మోహము అనేటువంటి ఇవన్నీ కూడా స్వయంగా వాటంతట అవే మన నుండి దూరం అవుతాయని చెప్తూ ఉంటుంటారు. సో అందుకే మనకి నిన్న కూడా చెప్పినటువంటిది మళ్ళీ మనకి గుర్తు చేస్తున్నారు. నిన్నటి శ్లోకంలో కూడా, భాష్యంలో కూడా శ్రీల ప్రభుపాదులు వారు ఉపయోగించినటువంటి మామేవ ఏ ప్రపద్యంతే మాయామేతం తరంతితే దైవీహేష గుణమయి అంటూ చెప్పబడినటువంటి ఆ శ్లోకంలో ఉన్నటువంటి దాన్ని మళ్ళీ ఇక్కడ మనకి చెప్తూ ఉన్నారు. మాయామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితే అని చెప్పబడినటువంటిది. నిరంతరము మరి ఆ భగవంతుని యొక్క నామాన్ని, మహామంత్రాన్ని, అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ భగవన్ నామాన్ని నిరంతరము మనము జపిస్తూ ఉన్నట్లయితే, సో అంటే ఇక్కడ ఆ భగవంతునికి శరణాగతి ఇక్కడ. సో ఇంతకు ముందు వరకు ధ్రువుడు తనకు తానుగా తన అస్త్రాలను, తన శక్తి పైన నమ్ముకున్నాడు. కానీ ఇప్పుడు ఏం చేశాడు, ఆచమనం చేసి నారాయణ అస్త్రాన్ని సంధించాడు. అంటే ఆ భగవంతునికి శరణాగతి అయ్యాడు. సో శరణాగతి కాగానే మరి ఆ యక్షులు సృష్టించినటువంటి మాయ అంతా కూడా తొలగిపోయింది. అలాగే ఎప్పుడైతే మనము ఆ దేవదేవుడైన శ్రీకృష్ణుడికి శరణాగతులు అవుతామో, ఆ కృష్ణ సూర్య సమానుడు కనుక ఆ సూర్యుడు వంటి కృష్ణుడు మన మనసుల్లో ఉదయిస్తాడు. ఎప్పుడైతే ఆయన ఉదయిస్తాడో ఈ చీకటి, మాయ అనేటువంటిదంతా కూడా శీఘ్రమే తొలగిపోతూ ఉంది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకు మనంగా చీకటితో పోరాడవలసినటువంటి అవసరం లేదు. ఆ సూర్యుడిని ఆహ్వానిస్తే చీకటి దానంతట అదే తొలగిపోతుంది. మరి ఏంటి మనకి సూర్యోదయము అంటే ఆ కృష్ణ నామస్మరణము, మరి యుగధర్మమైనటువంటి హరినామ సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ నామ సంకీర్తనం చేస్తే మనలో ఉన్నటువంటి చీకటితో మనం పోరాడాల్సిన అవసరం లేదు. ఎందుకంటే భగవద్గీతలో కూడా చెప్తారు, ఎప్పుడైతే భక్తులు నా యొక్క అనన్య భక్తి భావనలో నిరంతరం ఉంటారో 10వ అధ్యాయంలో చెప్తారు కదా, వాళ్ళ హృదయాలలో ఉన్నటువంటి నేను జ్ఞాన దీపం ద్వారా చీకటి అనేటువంటి అంధకారాన్ని తొలగిస్తాను అని చెప్తూ ఉంటారు. సో కాబట్టి మనకు మనంగా, అందుకే చెప్పినది దైవీహేష గుణమయి మమ మాయ దురత్యయ అంటూ చెప్పబడినటువంటి. సో కాబట్టి ఆ భగవంతుని యొక్క త్రిగుణమయమైనటువంటి ఆ దైవీ మాయను దాటడము మనకి మనం పోరాడి చేసేటువంటిది కాదు. ఆయనకి శరణాగతులు అవడమే మనకున్నటువంటి ఏకైక మార్గం. సో శరణాగతి కాగానే మరి ఆ సూర్యుడి వంటి కృష్ణుడు మన మనసుల్లో ఉదయించడము, మరి ఆ సూర్యోదయానికి మనకి కావలసిన మార్గాలు చెప్పుకుంటూనే ఉన్నాము. హరినామ జపము, శాస్త్ర అధ్యయనము, వీలైనంత వరకు భగవద్గీత, భాగవతములు చదవడము, శ్రవణం చేయడము, సత్సంగాల్లో ఉండడము,
ఇవి మనకి ఆ కృష్ణ సూర్యోదయానికి కారణమయ్యేటువంటి మార్గాలుగా చెప్తున్నారు. సో కాబట్టి కృష్ణ స్మరణమే సూర్యోదయానికి, కృష్ణ నామ స్మరణమే ఆ సూర్యోదయానికి మనకి ఉండేటువంటి అవకాశం. సో కాబట్టి మరి ఆ సూర్యోదయాన్ని చేసుకున్నట్లయితే మనకు మనంగా చీకటితో పోరాడవలసినటువంటి అవసరం లేదు. మరి ఆ సూర్యుడు కృష్ణుడు ఉదయించినప్పుడు అది ఆ చీకటి, ఆ అజ్ఞానము అనేటువంటి అంధకారము దానంతట అదే తొలగిపోతూ ఉంటుంది. ఎప్పుడైతే మన హృదయాలలో కృష్ణ చైతన్యము ఉదయిస్తుందో అప్పుడు అజ్ఞానం తొలగిపోతుంది, భయం తొలగిపోతుంది, మోహం, ఆ పాప బంధనము ఏవైతే ఉన్నాయో అవన్నీ కూడా క్షీణించిపోతాయి. సో ఇది మనకి భగవద్గీతలో కూడా చెప్తారు కృష్ణ భగవానుల వారు, జ్ఞానేనతు తదజ్ఞానం నశ్యతే అంటూ చెప్పబడింది. జ్ఞాన సూర్యుడు ఉదయించినప్పుడు అజ్ఞానము నశిస్తుంది అంటూ చెప్పారు భగవద్గీతలో మనకి. సో కాబట్టి మరి భక్తి సూర్యోదయానికి ఉండేటువంటి మార్గము శ్రీల ప్రభుపాదులు వారు మనకి ఇచ్చినటువంటి సూర్యోదయ మార్గము, భక్తిని పెంపొందించుకొని ఆ మాయతో మనం నేరుగా యుద్ధం చేయవలసిన అవసరం లేదు, కృష్ణ భక్తిని పెంపొందించుకుంటే సరిపోతుంది. మరి శ్రీల ప్రభుపాదుల వారు మనకి కృష్ణ భక్తిని పెంపొందించుకోవడానికి చెప్పబడినటువంటి మార్గము హరినామ సంకీర్తనము, శ్రవణము, కీర్తనము, వైష్ణవ సేవ, ఇవన్నీ కూడా కృష్ణుణ్ణి అంటే సూర్య సమ కృష్ణ సూర్య సమ కాబట్టి కృష్ణ సూర్యుడిని ఆహ్వానించేటువంటి సాధనాలుగా చెప్తూ ఉంటుంటాం. సో మరి ఇక్కడ ఏంటి, మరి చీకటి ఎక్కడది మాకు? మేమంతా మంచిగా కరెంట్ లైట్లు వేసుకున్నాము, సూర్యోదయంలో ఉంటున్నాము, చీకటితో పోరాడుతున్నాము ఏంటి? ఊకే శ్రీల ప్రభుపాదుల వారు చీకటి అంటున్నారు, వారు చెప్పిన మాటలన్నీ మీరు బాగా చెప్తున్నారు అంటే మన జీవితంలో మనం సమస్యలు ఏవైతే ఉన్నాయో పోరాడుతూ ఉన్నామో అవే చీకటి, అజ్ఞానంలో మనం ఉండేటువంటి మరి ఆ సమస్యలన్నింటినీ, అంటే ఆ చీకటిని తరిమి వేయాలి అంటే మనకి కావలసినటువంటిది జ్ఞానదీపం. మరి ఆ జ్ఞానదీపం వెలిగిస్తే సరిపోతుంది. మరి ఆ జ్ఞాన దీపము కృష్ణ స్మరణ. ఆ కృష్ణ స్మరణ చేస్తే కృష్ణుడు అనే సూర్యుడు ఉదయిస్తాడు. సో కాబట్టి మనకు మనంగా మాయను జయించడానికి కాదు ప్రయత్నించవలసినటువంటిది, ఆ కృష్ణుణ్ణి ఆశ్రయించడం. ఎందుకంటే ఎక్కడ కృష్ణుడు ఉంటాడో అక్కడ మాయ ఉండదు. సో అలాగే ఇక్కడ మరొక ఈ శ్లోకంలో మరొక పదం ఇక్కడ వాడబడినటువంటిది 3వ శ్లోకంలో మనకి ఆయన చెప్తున్నారు, ఆ నారాయణ ఋషి నిర్మితమగు అస్త్రమును ధ్రువుడు సంధించినంతనే బంగారు పిడి కలిగిన కలహంస రెక్కల వంటి ఈకలు కలిగినవైన బాణములు దాని నుండి బయలువెడినవి, భీకరంగా అరుచుచూ నెమళ్ళు వనములోనికి ప్రవేశించినట్లు అవి భీకర శబ్దంతో శత్రు సైన్యమున ప్రవేశించినవి అంటూ చెప్పబడినటువంటిది. ఇక్కడ హంస అంటే జ్ఞానము అని చెప్పబడుతూ ఉండేటువంటిది, లేదా ఒక రకంగా చెప్పాలంటే పవిత్రత హంస. అలాగే వివేకము అనేటువంటి వాటికి సంకేతంగా ఉంటుంది. ఎందుకంటే హంస ఆ పాలు నీళ్లను వేరు చేస్తుంది అని చెప్తూ ఉంటాం కదా మనం. సో కాబట్టి ఇక్కడ కలహంస అనేటువంటిది మనము సందర్భాన్ని బట్టి వాడుతూ ఉంటుంటారు. కాల అనేటువంటిది సమయం చెప్తుంది. కళ అనేటువంటిది ఏంటంటే ఇక్కడ కలహంసలో హంసలలో ఎంతో ఉన్నతమైనటువంటి హంసగా చెప్తుంటారు. కలహంస అనేటువంటిది అత్యున్నతమైనటువంటి స్థాయి హంస. ఎందుకంటే పరమహంసుడు అని కూడా వాడబడేటువంటిదిగా చెప్తూ ఉండేటువంటి, సాధారణంగా వాటిలలో పరమహంస అంటే కలహంస, అలా ఆ హంసలలో కూడా అత్యున్నతమైనటువంటి హంసగా ఇక్కడ చెప్పేటువంటిది. సో అలా అందుకనే పరమహంసలు అని చెప్తారు వీళ్ళు. మనము ఆ సన్యాస ఆశ్రమం ముందు తదుపరి వచ్చేటువంటి వాళ్ళు అంటే ఏం చేయింది వాళ్ళు, ఇంతకు ముందు కూడా మనకి చర్చలోకి వచ్చినటువంటిది. బ్రహ్మచారి, గృహస్థ, వానప్రస్థ, సన్యాసంలో వివిధ రకాలుగా ఉన్నటువంటిది. అందులో పరమహంస స్థాయి అత్యున్నతగా చెప్పినటువంటిది.
సో కాబట్టి పరమహంస అనేటువంటి వాడు భౌతిక జగత్తులోని మాయను వదిలి ఆధ్యాత్మిక రసాన్ని గ్రహించేటువంటి వాడు. సో అలా ఇక్కడ ఈ కలహంస అంటే అత్యున్నతమైనటువంటి హంస గా చెప్పబడేటువంటి అంటే ఇక్కడ మనకి ఆధ్యాత్మిక అంటే మాయను తొలగించేటువంటి ఆధ్యాత్మిక సారం. సో అలా ఆ కలహంస రెక్కల వంటి ఈకలు కలిగినటువంటి, అంతే విధంగా బంగారు పిడిని కలిగినటువంటి బాణాలు ఆయన సంధించాడు. ఆ నారాయణాస్త్రంలో తన ధనుస్సుతో ఆ బాణాలను వదిలితే ఆ వదిలినటువంటి బాణాలు ఎలాగైతే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి దాంట్లో శిఖండిన, ఇక్కడ భీమరవ శిఖండినః అంటూ చెప్పబడినటువంటిది. అంటే భీకరంగా అరుచుచు, భీమ అంటే గొప్పగా అరుస్తూ, గొప్పగా నాదాలు చేస్తూ, గొప్ప నాదాలు చేస్తూ ఆ నెమళ్ళు ఆ భీకరమైనటువంటి శబ్దాన్ని చేస్తూ నెమళ్ళు అడవుల్లోకి ప్రవేశించినట్లుగా ఈ బాణాలన్నీ కూడా ఆ యక్ష సైన్యం వైపు, యక్షుల వైపుకు వెళ్ళినవి అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశాలు. సో ఒక రకంగా చెప్పాలంటే హంస అంటే సత్యాన్ని గ్రహించేవాడు, సత్యం అంటే నిజమైనటువంటిది. సో కాబట్టి మాయను సంహరించేటువంటి దానిలో ఇక్కడ వాడబడినట్టుగా మనం చెప్పుకోవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.